สุดสไลด์บางพวกดอกเรียงไงนะยมติงกองอีใบปีมิดเพยยมกัดโลยมโปรไอกัดโลจอกเท้าดิสคาวในยมแล้วยมประโยชน์กองนี้กองที่ปียมติงเลือกมุ้งกัดติงกองก่อนแล้วติงมาจ้างนายแต่ทอมมาบอกว่านี่ไอ้จังเออตุกหลอกในนั่งจำยมทอดไอ้กัดยีที่ยมทอดไอ้บางพวกมือนะนุ่งไปยังมาอนุมาอนุมาอนุเรียกปันเตียังปุ่นเรียนแล้วปราศนั่งอือฮึปุ่นทำงานนะตอนเช็คบิลลานแล้วก็ต้องวิวบานมาบานมาอันนี้วอลกี้โอเควอลกี้โปร3 right นะวอลกี้เอ็กซ์3อ๋อเอ็กซ์3ยาឆ្នាំ2021อันนี้ឆ្នាំ2021ให้เวตําหมเว26กระปุกเวก็26จนถึง 4.0 อือฮึนี่ม่จักกองก็ก็นิยายได้ខ្ញុំអត់សូវដឹងទេខ្ញុំបានមកទិញទេជីកទេក៏ដឹងច្រើនក៏និយាយស្អាតមើលច្រើនខ្ញុំចេះតែមានពាក្យនិយាយណាហើយរៀននឹងមកជាមួយកងនឹងរៀននឹងនេះរៀងដឹកកលិតវាមកជាមួយកងដែរអីរៀននេះយើងអាចយើងជីយើងដប់គេលក្ខណៈថាយើងដប់បើរៀននេះយើងជីបានប្រហែលជាទម្ងន់ណាវាអាចដឹកបាន150គីឡូបានទេបើ50គីឡូបើ pound វាប្រហែលជា90 pound អូខេអូ90 pound អូខេអញ្ចឹងមកនេះយើងដឹកបានកូនក្មេងយើងដឹកបានអាយុត្រឹម8ឆ្នាំឯ10ឆ្នាំឯពេលយ៉ាយ៉ាតែមិនឲ្យក្រោម100គីឡូ90គីឡូអូកឲ្យក្រោម40 pound អឺ40គីឡូបើយើងបាន90 pound ចុះល្អអឺព្រោះនេះវាហើយវាឌូរីយ៉ាក៏តែអានេះសំខាន់គឺយើងដាក់ backpack ដាក់សាក់សាកដោសាក់អីចឹងទៅដឹកកលឹកដឹកអីអីចឹងណាដែលយើងដឹកធ្ងន់អីវាបាក់យើងទៅឆ្ងាយទៅអីណាយើងទិញអាសាកដោអញ្ចឹងមកវាលៀតចេញមកចេះវាលៀតមកចឹងណាយ៉ាយើងយើងចង់ដាក់អញ្ចឹងហើយវាមានអាលៀតពាក់មកក្រោមទៀតយ៉ាមានអាយើងដាក់ saddle bag សាក់ដោចង្ហៀងដាក់ហើយបាយឆាបាយអីយ៉ាអីផ្លែឈើផ្លែអីចឹងប៉ុន្តែដាក់លឹកបានលឹកដាក់ធំហើយបាត់ពាកកដាលទៀតបងប្អូនណានេះ CK បង្ហាញកន្លែងបាត់តិចមើលបាត់កង់នេះដល់នេះយើងដឹកទៅក្នុងដាក់ក្នុងឡានក្នុងអីចឹងយើងដឹកស្រីក្មេងឯងព្រោះណាយើងបានដូចថារៀងស្វែលណាបាត់តែនេះដល់ពេលយើងកាច់អាសោហ្នឹងមក CK អាចបង្ហាញបានទេបងអត់ឯងបង្ហាញដូចកាច់មុនកាច់ខ្ញុំទៅយ៉ាខ្ញុំកាច់មានកលឹះវានេះហើយកលឹះវាហ្នឹងចុចផ្លាច់ហើយយើងបាត់កង់នេះនេះឧទាហរណ៍យើងចង់ដាក់ឡានដាក់អីចឹងយើងបាត់បានពាកកដាលចឹងទៅយើងអាចលើកយ៉ាយើងមានណាទម្ងន់វាគឺប្រហែលខ្ទង់25គីឡូបងប្អូនណាអី28គីឡូអីហ្នឹងទម្ងន់ក៏ប៉ុន្តែយើងលើកយ៉ាយ៉ាអីនោះអាហ្នឹងដល់ពេលអ៊ូរ៉ាយើងបត់ចឹងទៅយើងដាក់ដីចឹងទៅវាមានជើងយើងទប់ដល់ពេលវាបាក់ចឹងទៅយើងអាចដាក់យើងប្រយ័ត្នវាបន្តិចដាក់បានក៏ប៉ុន្តែវាយើងអាចដាក់បានចឹងដាក់បានចឹងដល់ពេលបាក់ជើងវាយើងដេកទៅយើងដេកបានព្រោះអាហ្នឹងអត់សំខាន់ទេអាដាក់បញ្ឈរចេះខ្ញុំកំររបញ្ឈរយ៉ាត្រាស់ផ្ដេកវាច្រើនខ្ញុំផ្ដេកខ្ញុំផ្ដេកវាមកខាងនេះមកយើងយ៉ាឡានយើងចាក់លើវាមកយើងផ្ដេកចូលឡានដល់យ៉ាហ្នឹងយើងអាកង់នេះបត់បានហើយដូចយើងលើកម្នាក់ឯងរឿងសធិសថាបន្តិចបងប្អូនណាដល់ពេលយើងយ៉ាដល់ពេលយើងលើក2នាក់ចឹងទៅវាស្រួលញ៉ឹងកែបនេះមកដាក់នៅស្នោមានអីព្រោះយើងមានអានេះជំនួយបន្តិចយាតែយើងតលាក់ទៅខ្លាចវាជំនួយនេះវាពីអានេះខ្ញុំមកពីខ្ញុំលោតនៅលើព្រៃទៅឈឹកជីកស្កើបុកថ្មគេធ្វើអាកត់អោសឲ្យយើងលោតយើងទៅចាប់អារម្មណ៍ទៅពុងបាក់ហើយអានេះយើងផ្សារបានប៉ុន្តែ
นี่ก็ได้อ๋ออะไรนี่ไหลหม้อเนี่ยนี่ไหลยังหยอดหม้อหม้อโจ้ให้อยู่บัดหม้อคะแนนกันนี้ในขนมนี้อันนี้คือโตเลอร์ไปอันนี้อันนี้ไหลดักหม้อเนี่ยนี่ไหลดักหม้อโจ้ส่งหม้อโจลเต้ไอ้หม้อมาโกนยังยังไอจีบานพายจีสามสามสิบกิโลบ่ยังแต่ตามตัวงนยังยังบ่ยังดับงนไม่ใช่แต่ซีหม้อหนึ่งยังหายหลังพนมจบพนมไอ้หนึ่งไปซีลืมเดี๋ยวแบบพลอยเรียบไอ้พลอยเรียบไอ้แบบเซอร์ซีหม้อมาอย่ายังดับไปละพลอยเรียบยังไอจีบานไอ้ตรงสามสิบกิโลไอ้ได้ยังอ่ะที่อิเล็กทริกบ้านอ่ะ40กิโล40กิโลไปโจเชียง5 50 40พาวนะมาเปียเกิโลบ้านนี่เต็มกิโลชานเชียงกิโลชานเชียงอ๋อยังนั่นตรงอ่ะบ้านนี้100กิโลไอ้นะYeah, นี่ about 60 miles range 60 miles บ้านนี้ยังที่บ้านไป100กิโลยังบ่60 miles 700กิโลยังแค่ไปจุ่มนุ้ยนะอย่ายังเทียบเท่ากับซาซีอะกุยเวดดับบอลแล้วซีเคถ้าอะไรยี่ท่ายังที่ยังบอกกึศเจียมาเวบานหกสิบมาบานเวออทมอตาห้าสิบมาจ้อบานนี้เราไปกิโลบานนี้ตวงไปแปดสิบเก้าสิบกิโลไอ้ช้าอยู่บ้างบ่แต่ไปยังปอดยังปิดยันนะเอาสมาจังหายเอาเล็กๆหายยังอันนี้ยังประหยัดยังยังเนี่ยจัดจัดไปยังขี้มาดองน้องยังไปยังด่าไปหายอันนี้เป็นลักยังตั้งนานบ้านอันนี้เวทูนติดยังขนาดไหนไปยังเราต้องไปตั้งยังอันนี้ยังไอเสร็จไปยังเสร็จระเบียบเนี้ยเรียไปด่าไปจังม้าท่านละม้อมมอมมาให้ยืนว่าโป้เนาะยืนไปยากอันนี้สิจ้ะยากอันนี้พน่าจะชอบชอบอ่ะจะชอบชอบอ่ะเฮ้ยปีละปียุคนักปีเจอยมปราบยมไปทาปียมเทรนส์บอลวิ่งยมเกาะสมอเจงบุตรสมอวิ่งว่าสมอวิ่งผมงูมาหายที่ตับปีกิโลผมเปอร์จะអូបែកខ្ទង់45អឺបែកខ្ទង់3គីឡូ3គីឡូកន្លះដែរវាសេវាវែកយើងទងួនវាដល់ពេលខ្ញុំជប់ជីខ្ញុំដកថ្មចេញហើយខ្ញុំយកចូលក្នុងផ្ទះដើម្បីដាក់ឆាចវាដែរបញ្ចូលថ្មថែមទៀតហ្នឹងចូលថ្មទៅខ្ញុំហើយកង់វានេះកង់នេះដែលមានខ្ចល់គាត់ក៏មានប្រាពវៀនអូប្រាពវៀនអានេះបាននេះដែរអាចឆ្លុះបានវាអាចឆ្លុះបានមកអីម្យ៉ាងហើយបើច្បល់ផងខ្ញុំហ៎យ៉ាយើងទៅទិញពូវៀនទុកទុកទិញពូវៀនទុកឲ្យហើយពូវៀនទុកឲ្យហើយពូអានេះវាប្រើនេះវ៉ាល់ធម្មតានេះកង់ឡានកង់អីចឹងហ៎បើវាប្រើពូវៀនយ៉ាពូដូចខ្ញុំចឹងខ្ញុំជីខ្ញុំមានប៉ិនអីជីទៅតាមផ្លូវរៀបមិនហក់ចូលក្នុងព្រៃភ្នំអីវាមិនអីទេវាមានបញ្ហាតែតាមសេរីតាមអីគឺការឃ្លៀរវាដូចមិនធ្លាប់ឃ្លៀរដែរអញ្ចឹងប៉ុន្តែវាយើងទីសាគូយើងមានពវៀនល្អតែពវៀនល្អឬអនឡាញ Amazon ដាក់តែ 26.02 វាចេញមកអូអូខេមួយប្រហែលជា27រៀលហើយដល់ពេលឃ្លៀរយកឲ្យណាគេដាក់ឲ្យនេះមិនវាសំណួរអីមិនគាត់ដឹងអត់ខ្ញុំក៏មានកង់គាត់មួយដែរយ៉ាបងប្អូនខ្ញុំមានមិត្តភក្តិខ្ញុំម្នាក់ហ្នឹងគឺគាត់មានគាត់មានអាកង់ហ្នឹងម៉ាកដូចគ្នាឡើយខ្ញុំទិញអានេះទៅបាន2នាក់គាត់ហើយហើយយើងទាំងតោះហើយលឿនណាបងប្អូនអានេះមកអស់លបឿនវាប្រហែល20 CK 28ម៉ា up to 27 28អាហ្នឹងបាននេះទៅយើងមូលលឿនវាកំណត់ណាយ៉ាបើយើងមូលវាហើយយើងដាក់លេខ9ហើយយើងធាក់ថែមទៀតវាអាចទៅ31យ៉ាធាក់យកមកយ៉ាហើយ convert ទៅ convert ទៅគីឡូវិញបាននេះថាអឺនេះគឺគ្រឿងមកយើងជីបាន14 15គីឡូអញ្ចឹងណាយ៉ាបើផ្លូវរៀបវិញណាជីបាន20ប្រហែល20គីឡូក្នុង1ម៉ោងវាតាំងតែវាឡើងទួលហើយឡើងទួលគឺនិយាយទៅបាននេះលបឿនលឿន
บอยู่อันนี้บอยยังชีนู่ยูลื้อนบอสันยังชีนักนองดาวน์ทาวน์นักนองตึกซาแต่ยังชียืดยืดเนี่ยยังชีระเบือนติดติดเฮ้ยบางคนนักกองนี้คือยี่ตื้อเว็บแปรในมาอเมริกันเมดเทอร์นาเกียงนี่คือมีนคอมพิวเตอร์เวนนี้ยังจอยเตอร์เว็บปรับระบืนปรับใส่ในนี่ต่างอ่อนนี่นะอันนี้จะเพลย์อันนึงปรางเวสไอจะกระจอกไอเวนี้ yeah จอกไอเวนี้อันนึงทมอมีนมูยจะเป็นยังจองติงทมอดักมูจิตทมอเวกตรงบูนรอยฮาสเปล่าอันนั้นมาในถ้าออกทมอมุ้ยยังหยอดทมอมุ้ยเป็นไตทมอในมุ้ยยมจีจิตจิตใจงอไปบางคนเลยมารวยกับโลเป็นออกทมอมุ้ยจีปีปฏิเมนเจตสีมาเรียบก็ดอเลยเย่คนหลายนิดในทมอจะมือกับหยอดทมอบางคนมือทมอก็ได้ก็ได้ทมอบีไหมนิดทมอนี้คือยังดอกม้าวิเลกน่ะโดยเฉพาะไอ้ยังบอดก็กอกอบอดกองหนึ่งม้ายังหยอดยังสอกจังอ่ะสูดดูกระเบยยังมองบนนะยังเบยดูจะยังหยอดรูปพระจังเต้ยังจะสาวเวียนเบยมูลเวียไอ้หลังตรงนี้ทำไมก็มาเวียกกระเกยจังเกยลางวิวโจ้ไหลนี่หายสุบอ่ะยังโจ้ไหลนั่งหายยังดักแต่ไปดัดแต่ไปจับเพลิงเนี่ยหายแต่ไปนี่แต่ยังอันนี้ไปยังอดบาดจักสาวได้ก็นับบาดพาวเวอร์จอยอะไรบาดพาวเวอร์มีอะไรเบียร์มีอ่อนอ่อนนะฮะเนี่ยปวดได้ไปเถิดมีอะไรเบียร์มีเบียร์มากราวเต็มมากราวเต็มเบียร์นับต้องแบตเตอรี่เนี่ยเยอะปนยีแต่ไปออนออฟคือจอยนั่นนี่จอยนี่ตัวออนออฟนึกมาในบาดนั้นไปเจงมาในนี่คนไหนต้นมอเป็นมอสันนี่เว็บปรับทมอเยิงในปิงหรือก็จอลาไงในนี่ทมอวิมารุ่ยนี่อันนี้กองเตอร์เว้ยเอาปีระดับเปิลไม้อ่ะอันนี้ยิมจีมาดองอันนี้ยิมจีเลยเลือกจองร้อยมาเพย์ปีใหม่อันนี้ยิงจองดับประมาณยิงทริปยิงประมาณไม้กิโลมันกิโลไอ้เว็บปรับนี่ยิงจอดในใส่ใส่ในยิงโชว์ไอ้นี่สปีดนี่คือนั่งเกียร์เบียร์เกียร์นี่บางคนนะยังจังตังทูไอ้ยังจังอย่างนี้นะอันนี้ยังเล่นอยู่จังทั้งเยอะเป็นไลซีเคไอเซตไอวิติงออเซตอะไรด้วยไหมเกียร์ไอ้บักไอ้เรื่องนี้ที่ดูไอ้นี่ติงแล้วยุบหน้านายแพร่หรอแล้วเดี๋ยวปีนายยังบ่าวเบียร์ไปสโรนะยังกันนาสโรเซฟตี้แล้วกันนาสโรเยอะยังมูระเต้าเว้ยอ่ะเยอะแล้วปียังแล้วปียังด่ามุ้ยเอาอะเย้ไอปีเวียปีหรือเบือนเวียนี่ดักปรามเลงปรามเลงนี่ยังเจออะไรกันก็เราไปอะกีเวียนี่ผมใบผมใบนะแล้วไปโชว์ตู้เองอะการนายยังจับตั้งอันนั้นก็ได้เย้อันนั้น for safety การนายยังจับตั้งเยอะอันนี้ถ้ากระปุกแต่มันเส้นนั่งกระปุกดาบางปองเดี๋ยวยังจับปรังปุ๊บมันเส้นแบบบัดครูนไอมองเวอร์ออดเมนพาวเวอร์ไปโจลแล้วเอาโอกองโอไอเอายังเมนครูถนัดทีเดียวนี่ยกไปยังจับเต้นเยอะแต่ยังมูเวอร์เต้ยยังได้ยังจับระเบือนเวอร์ยังก็ได้ยังจับมุ้ยวัดไปเลยไอ้กองนี้บางคนยังอาจจะโจกน้องดอกปรีลางนุ่มไอ้บ้านโปรไอ้เวทเวกองนี้เดือดเถื่อทมจีไข่เลยสโนว์เลยตะเกาะเลยไอ้บ้านต่างอ่อนนะบางคนตะเกาะมุ้งจีไม่จ้าหน่ะเลยตะเกาะเย่ไอ้เลยตะเกาะนั่งบางยังจีเลยตะเกาะยืนแต่ประตูกองนี่อยากมาตั้งไปก็ไปตั้งไปเวพลาดนะเดือดเลยไปดักมาเพย์ PSI จังนะยังประตูนอนผมเปิดเลยจังนะเอาวิทูเย่อันนั้นเบียร์สักพลาอันนั้นสำหรับเลือดสโนว์บอกเย่เลือดสโนว์ไอ้นั่งเลือดเด็กใส่เลยย่ะเย่เลือดสโนว์เลือดเด็กใส่ยังวิทูเบียร์ยังสอเอาวิทูกระแทกปาดแต่ต้องเบียร์กระแทกโยมบอกอือมาย
ยังไอ้ตำเละตำลางได้ตามเตี๊ยบปูให้นะเยอะยังหลอกไปเต้าเยอะนี่ยังตั้งเป๊กยังไปตั้งนี้ยังไปสู้กันติดเลยเนาะหลังมันติดมากมาเป็นเป๊กเยอะตำดังเต้าจังไรเยอะนั่นไงนี่จะไปยังหลังเต้าอันนี้dạ lấy đạm một đạm mà vớp mà đạm mà chôm á dạ đạm chôm đi mà dạ anh ấy cắt chi dứt dứt đi nè dạ dạ anh ấy cắt lệ ở lưa nên mong muốn lại đã ngưỡng và này ta vậy cái này dân thế à lớn nó bị trôi rồi bị chui rồi trôi là coi tiệt dạ là bị dân thế cứ power việc bọc trôi ra luôn ai bị chui dạ hay là coi nó cứ bong bóng là coi bà này ta bị dân chui thế về tịch tôi chẳng dân 300 thế là bố đây dân chui thệ chẳng cứ là coi ăn nghe ọt vào đây à và thế chơi thệ dân mù tớ đôi một tô chẳng là bây dân thệ tớ có đôi một tô đó có bên ta bị ăn sơ xì thơm mò dạ việc tiền nó vu rồi dạ mình thệ nó mấy trăm là liệu cái nào ta dân prăng sạch đông chơi ngay dân tới thì cái rồi đây ta dân đôi dân chui ở việc phải châu phơn chẳng dạ anh là châu lệ đó bê lưa lưa nó mà nhóm chi lòng đôi gì chi đôi giờ chi một tô tam crong vậy nâng lệ bầy anh đi châu ba anh lòng vòng bầy lệ chứ mà ngồi mình tịch nè hả yeah ยืมไปยัดอะไรเออยืมไปยัดอะไรเออคือยืมบอทนะยืมบอทเลยสาวไว้เติมน้ำเลยนะเลยนะอันนี้ไปเนี่ยยืมโดมาเลยมวยวอบคือยืมบอทนะเนี่ยเอาไปเอาไปเอาวิวตีนะถ้ายืมดังถ้ายืมโอเคยืมปอนถ้ายืมโอเคยืมคำตะบอลยืมเติมไปเลยไม่ กันนาตาแท้ไปเติมบอกเดี๋ยวนี้จะมื้อแล้วยังบัดบัดเอาเต่าเนี่ยไปแท้ก็เต่าเนี่ยจะทอมาดาแล้วไปยังดาลิกมุ้ยไปยังดาลิกมุ้ยลิกปียังมุ้ยไปยังมุ้ยลองคลองเลยไปเจอแล้วไปยังคลองคลองแล้วดาลิกใบยืนตรงบุ๊กหายโดนดาลิกมุ้ยลิกปีไปแต่ไปแล้วอันนี้จะไปยังแท้จะมือมันโตมันเนี้ย ก็ยังยังแต่ละยังยังได้เลยมูลนิธิยังแค่เต้าอันนี้ยังแค่ปลาเอาไปรูปปลาไม่ได้ทหารสภาสภาลอยไปเนี่ยยังช่วยแค่เวียยังช่วยยังทำหม้อยังแค่ใช่ไหมใช่ไอ้ทำหม้อนั่นก็ไปทายยังแค่จำนวนใช่ไอ้ยังทำหม้อนั่นก็ไปอุระยังชี้ยังแต่บางยัง ยังจีบดาวเทียบดาวยังทมอนั่นคืออัดเจ้าอัดเงยเจ้าเฮ้ยวิ่งยืดตัวเบี้ยกันอะไรยังแค่ปลาดาวยังปลาทมอปลาดาวเบี้ยไอ้ตะบานหกสมัยใช่ใช่ปัญหาเยอะบางยังมูลตะเกียงอัดช่วยเทะเทะอันนั้นเวียดเจียซีทมอนั่นตัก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 ซีทมอหลบเลยยังช่วยเทะจังตะบานเนี่ยเดี๋ยวยังไปโจลักกุยช่วยไปโจลักกุยห้าสิบปีร้อยมาเนี่ยใช่ใช่ห้าสิบปีร้อยมาเนี่ย นี่ยังโดนยังโปรดนั่นตามกี่ฮะตามกี่ตาในกี่จังดังท่าแต่หลายกองนั่งไปตาโยมาให้เล่นเบียร์บัดไทม์ไม่เบียร์ออกทางก็เล่นอัดเล่นไงเล่นนั่งเบียร์เล่นนั่งอะไรจะน้องยมไทม์ตอนนี้ยาตามเลยอะไรจะน้องไทม์ตอนนี้ให้เอาเจ้าจะมุ้ยโย่เอ้ยยาให้เทเกตไอ้ลูกสไนซ์ยาได้กี่อันนี้เมาจะมุ้ยอันนี้ยมไทม์
à mà để lứa đó ngay nè đây sai châu không đang phone time phone holder tiết đi áo bộ con của tê nó mau từng ngày đấy anh đây à อันนี้ก็อันเลงไงที่ก็นัดไทม์มากระดังไงหนึ่งมิเรอร์ไงหนึ่งโฟนโฮลเดอร์อันนี้บอกสำหรับตั้งปีปอนโปรกองนี้บอกติงมาเวียมาปอนแบบมูโรยกาวบูโรยกาวบัตรไฮยี่ถ้าปีปอนจ้ะเลยอันนี้มันไฟเปอร์เรียอันนี้ไฟปลาอันนี้ปลาหลอดเรียไอ้นั่งอันนี้อันนี้ก็ตัวที่ดอกเรียอันนี้ตามเรียเนี่ยวันนี้จะกอดอัดเมนอัพเกรดไอทีเตคือออริจินอลของนี่คือออริจินอลเลยครับเนี่ยออริจินอลเป็นเมาส์ปุ่นน้อยกายสับตาปันนี้ เป็นกดปลาบานมาชนามานี่เจงชนามปีปอนมาเพย์มวยบ่บ่นับเพลิงนี่นับไปยังเซลล์หม้อปลาตะเปยยุบเต้สกัดพอพี่จะย่อปลาตอนอยู่ติงหม้อมาดักดักเซ็งปลาตะเปยยุบเต้สกัดพอพี่จะย่อปลาตอนอยู่ติงหม้อมาดักดักเซ็งอันนี้ติงอันนี้อัพเฟลส์อัพเพลิงดักไปเลยเดี๋ยวนี้ติงอันนี้ต้องมาอยากอันนี้ยังเซลยังเซลเลยดับเบิลยูเอ็นจียังยังปลาเวียดนำไปเซลหมอแค่อันนี้ยังไอช่อจูซาบานยังโอ้นั่งพลิกยังขายการทอดได้ยังไอไปโจดูซาบานนี่นั่นนั่นนี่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 นั่นน
อทวิชับยังยังจองจีตชงไงไอ้แบบบ้าจะตลาดไปยังจีเตอันนึงบานชงไงเยอะปนังไอ้มองโป้น่ะรวยเมียนไอ้ติดอย่าให้เยอะหนึ่งไงออกก้นสิเคนึ่งไอ้มองโป้น่ะนี่ยังพลิกกดปรับไอ้นอนนั่งยังจอยตื้อยังบอดบากระพลายบานเดี๋ยวไปบางวันยังก่อนก็รอไปเถอะอันนั้นคือไอ้ลุยบานนะสิเคอันนอนนั่งนั่งคือจะจะกลายนู่นอันนี้เถอะอันนี้อันนี้อันนี้ยี่ต้องมีนอวอชิวทุกคนกินลุยบานแต่กินลุยกินลุยดอกอันนั้นบานแต่บานอันนอนนั่งปั้นกินเมียนากลายกันลึกกลายน่าจะดำใบโย่เจงเบียนนั่งดำใบดอกเจงโย่ดับแบกแพกเยอะนะอันนี้ดอกบานก่อนอันนี้เบียกินเมียนทูนมากินมูลฐานนั่งอะไรนี่โอ้ชิดชิดเกย์อันนั้นปลีโจ้ระบกกระดัดมุดโตนั่งอันนั้นดำไปยังอันนี้ยืนดำเล็กมุ้ยจังหวะถ่าบอลเนี่ยซีนมองปากองไปยังใหญ่บัดถ่าเบอร์อ๋ออันนั้นวิ่งอันนั้นจุดโร่ yeah ไอ้มันยังก่อนยืนเล่นอย่างกี้ได้ก่อนมูลม้อบกกระดัดอันนั้นมันได้จะปลีจะบกกระดัดลานเยอะหนึ่งเธอไม่บ่มีนมันแค่ไอ้มอมือกองเบอร์ไอ้บัดพาวเวอร์จะอะไรก็มาไอ้มองกุยไอ้นึงดูกลับหมกบัดเมืองคานซีไอ้ยังล้อบัดพาวเวอร์บัดพาวเวอร์เยอะโอเคหนึ่งโอเคบัดพาวเวอร์ไปเจ้าจังไอ้จองเธอไอ้เธอรักหนึ่งกับบอกโอนอะไรก็จองกองก่อนนี่มูลหายเด็กกดหลวกกองเลยเอาย้อมก่อนกดกองมือเพี้ยนอันนี้เบลคุณไอมันก็ตอนนี้เบลของว่าจังเกมเต้ยคุณไอติงมาพาดมาคุณไอจังนะแต่ตำลังคุณไออันนี้อ๋อตัวเวียนั้นโยมากราวก็สิเคโยไม่ต้องน้องโอเคกดเทอร์นั่นเวอ๋อลุยสารเยนี่อันนี้กดหลวกเอาย้อมสอบกูได้บ้านยมติงก่อนทำลายเยอะปีปอนล้าก็มันตายก็ลุกยมตรงปอนปรามเนี่ยแล้วมันยมโยก่อนไอ้ยมน้ำมูยมสลายอย่างหนึ่งได้ยมเชื่อกับมองว่าตระกาจำนายไปไปเลยยูเยอะนะเนี่ยบ้านปิดหัวกองนั่งหอยเยอะยมโยปีก่อนเลยกองนั่งสะอาดใจซุ่มไปปลาหายมาตึกเล่นกับบรรดาอันมีกระดกลายเต้ไว้ไว้นู่น
ก็บ่าจะตัวกราวนึกบอกทมอนึงมันเป็นปัญหาอยู่ตับสาบานเจ้าอากองนึงอากรีอาโปกรีนึงสำหรับกองมานะอันนั้นจีเฟสโนดังเอาสำหรับอันนึงไงกองมวยนั้นจีบานไปเสร็จนะโอ้กองมวยนั้นกองมวยนั้นจีบานกองใบโดบานโดสไตล์บานใบสไตล์น่ะขอสมเพียร์นะเย้ตัวกองมวยนั้นยังจีบานใบกองยังโดกองเย็บแต่กองตัวนี้ยังจีซัมเมอร์มีกิ๊กง่ายเลื่อนบ่าวีกองเวสดางบ่ตู้จะให้บ่ครูอันนี้29อินฮะอันนี้27ฮะบ่วี27ให้ 3.0 นี่อันนี้26 4.0 อันนี้สําหรับที่เลือดไดสักหรือก็เลือดสโนว์บ่าวนี่ฮะที่เปรคายทะเลสโนว์จบที่เปรย์ที่จะนะที่เปรย์ที่ปีนี้อ๋ออ๋ออันนี้ที่ในตีกรองอันนี้สำหรับเลื่อนนะนี่อันนี้เลื่อนนะอันนี้ไฟหุ่นก็แทะตัวยังแทะตัวมวยอันนี้ตัวละปีเย้ไอซีเคไอจำนายออกมาน่ะนึกติงอันนี้ว่ายังก็ส่งเบียร์นั่งคอยตาไปยังมีดิสคาวน์เพราะมากับเพลย์นี่ปีปอนบอกต่ออ้อนนั่นมาตัวตู้ปอนเลยผมปีปอนเปปีปอนพรำปีปอนผมเปอร์รอย50ล่ะบานนี้บ่งโอนอันนี้บานนี้กองนี้ก็ติ๊งมาផ្នែកមកផ្នែកយកមកតម្លើងបងប្អូនយកមកតម្លើងខ្លួនឯងហើយអានេះតែមកអានេះបាទហ្នឹងហើយឡើងចុះហើយអូតូតាអូតូបាននេះកើកើអីនោះវាមានកងយើងអាចទៅឡើងឲ្យខ្ពស់យើងសេរីវាឲ្យខ្ពស់តិចមកយើងកង់ជីងបណ្ណាយ៉ាហើយតែពេលយើងឈប់វាលោកតែពេលយើងឈប់ណាយើងឈប់នៅ stop អីណាស្កាត់វាទៅយើងចុចពេលយើងដូចជាជើងខ្លីជើងអីយើងឈប់យើងឈប់យ៉ាយើងមិនបាច់ចាំយួរដៃដកទេយើងចុចកង់តាក់វាទៅវារុញឡើងថាយើងឡើងហើយកពស់ណាពេលយើងតែអីទៅយ៉ាវាលយនោះអាហ្នឹងគាត់ថាដុំវាមួយហ្នឹងអានេះដុំហ្នឹងហើយស្រាលស៊ីខេលើកមកស្រាលលើកយ៉ាលើកមិនដូចខ្ញុំអាយាធ្ងន់យ៉ាខោវាប្រហែលជា730ផោយ៉ានេះអានេះម៉ូតូវានេះយ៉ាយ៉ាម៉ាស៊ីនវានៅយ៉ាម៉ាស៊ីនវានៅម៉ាស៊ីនដកដាយ៉ាហើយថ្មដាក់នៅណាថ្មដាក់អានេះតួនេះខ្ញុំដាក់ថ្មអត់បានអាហ៎មានដាក់លើរៀនលើរែកនេះថ្មវានៅយ៉ាថ្មវាអានេះអត់ថ្មវាលបប៉ុណ្ណាណែដាក់នៅកបោយ៉ាហើយតទៅទៅហើយជីបានប្រហែលគីឡូនេះអានេះបើElectric TT 60គីឡូ60ម៉ាលអាវាថែមទៀត120បាទអូវ៉ាវថ្មវាថ្មវាធំថ្មវាអានេះយើងអាច 20A អានោះ 40A អានេះ 20A ថ្មវានៅក្នុងខ្ញុំដាក់នៅក្នុងកបោបាទបើតួខ្លះវាអាចដាក់ថ្មនៅនេះបានណាបាទបាទនេះដាក់បានវារៀងស្វែលរៀងអានេះគេហៅរៀងអង់គ្លេសប្រហនត្រីតែយើងឆ្លងតាមគុំតាមគុណតបរៀងវានេះច្លាតតាមតំបន់ណាណាបើអារៀងមួយទៀតបើអារៀងអានេះនោះក៏ទិញមកមួយផ្នែកយើងយកមកតម្លើងខ្លួនឯងមិនយ៉ាងគេហៅកបោណាយ៉ាអានេះស្រាលហើយកបោនេះអានេះស្រាលជាងអានេះទៀតអ្នកអនាគតហើយអានេះវាមាន full suspension ទាំងឡាយដាក់បោមខាងនេះបាទនៅបោមខាងនេះដល់ពេលយើងជិះទៅវាញ៉ាំទៀតវាយើងដាក់បោមដៃបៀលហើយដាក់បោមនេះមួយមកវាអត់ធ្វើឲ្យយើងលាក់តាមប៉ុតថាបោមនេះដាក់បោមនេះថាបោមអានេះសម្រាប់អានេះនេះយេប៉ុន្តែបើរៀងអានេះនិងអានេះវាត្រូវដូចគ្នាបាទអាកង់នេះក៏មិនត្រូវអានេះដែរមានន័យថាអនាគតខ្ញុំវានេះហើយយកអានេះមកដាក់នេះបាទហើយពីនេះក៏ប្រើនេះបាទនេះកាបូនណាម៉ែហៅកាបូនអង់គ្លេសហៅ carbon fiber យេស្រាលយេស្រាលមែនទែនកាលណាកង់យើងស្រាលទៅយើងក៏ស៊ីតិចហើយយើងជីកក៏ស្រួលក៏លឿនហើយយើងលើកទៅណាទៅណាឲ្យស្រួលណាទៅស្រួលណ៎អានេះហ្នឹងបានហើយបាយវាគាត់ទៅកាបូនវានេះ900ដុល្លារ
ลูกอะไรมันไก่นะไก่ไก ล้างลานไหมสูงจ้ะta tay lang lớn mũi đập vào đây vô ở đây tơ con đi thùng dừng lại anh điบอดเวียให้ยังนั่งกันที่นี่ก่อนเนี่ยบอดอะบอดเวียหล่อจริงแต่เป็นบอดนะได้จนช่วยปรับยืมประเดี๋ยวเวียประเดี๋ยวคันเนี่ยบ่าประเดี๋ยวคันนี้อันนี้มีได้ตกอันนี้มีได้ตกเนี่ยบางคนอันนี้ยังเชื่อบอดเปียกกระดาษเยอะนะครับช่วยให้ไอ้ยังน้ำจะไปยืมยังบอดไปยืมยืมประเดี๋ยวเวียได้จากคันเนี่ยอันนี้มีได้ตกต่อไปให้ประหยัดประหยายกว่านี้เรียลเลอร์เนี่ยเอาเงื่อนวิจัยนะโอเคพอแต่จ้ะกระนั้นกระดาษกระนั้นมาเนี่ยนี่ประหยัดเนี่ยประหยัดประหยายอันนี้รีนิดประหยัดประหยายเนี่ยก็มอยปลาปอดปลาปอดใบแค่นี้ร้อยห้าสิบบาทบ่าไอ้ไปยืนต่างจังจังยืนประหยัดประหยายไปเรื่องปรางไปเรื่องไอ้กระนั้นก็มอยวิ่งก็มอยใบก็มอยต่างไอ้ที่เป็นเส้นนะรีนิดเลยตายยกอันนี้โจ้ก็ใช่ด่าในกันเอาจ้ะประหยัดประหยัดไอ้สตรีมในติดติดไอ้ปรางไงแฟนเราอะไรพอได้ไปโจมประหยัดอันนี้ก็พอได้ประดามไหมนะประหยัดได้